Oh la la, oh my God, oh no, oh yes。最好哪，該儕，陳富明呢？最好自家毋分明个聲勢呢，你對大眾个聲勢，自家毋知个你大个聲勢，自家毋好拿來講啦，你毋好一條竹篙打船人啊！因為你會可能會對方隻人毋滿意對你个，毋適合對你个，你敢敢講出个名來？啊，你毋需要恁樣形啊，你毋需要樣形，你心裡个聲勢、教裡个方面，人家信者為師，不信不疑。講到這，啊，信者都信其有啊，不信信其無。這東西，著，你講到，無知無恁樣，無知也毋會到買，有知也毋會到買，有影。你像歐西人、日本人無紙白符，呢？無祈福，無麼个，無拜神，佢个信法，各儕各儕个信。啊，你兜佛教、回教講到無紙白符，該佢个各儕各儕个信个教理。你屬於你講出个教理个方面啊，呢，對方大眾个人等啊，呢，信神个人等啊。你會毋係信神个人，你也毋需要樣講啊。你屬於講出信神个人等啊，呢。恁毋合啊，你講个話都恁毋合啊，你都毋知啊。啊？你毋分明啊，你聽這話。 Masih seperti iya san oh la la。你講白符个聲先啊，啊，解釋好來啊，你問个講解釋好來，好， 解釋白符。 啊，天个時機生生無分人知个，生生無分人知个，雖然你會講，你看鋪看來啊。 啊，天个聲勢生生無分人知，生生無分人知。係天个聲勢講到歷史無分人知个，你講到，該更屬於歷史咯。啊，有歷史有書咯，正曉分人讀出來講分你兜人民聽咯。啊，有个書籍，有个書理个人正曉知咯，啊，正曉讀分這个毋知儕聽。你不信也毋會到買，你做你毋信啊？信儕，信者都信，信者信其有，不信信其無，這喊到呢。啊，有各散時工，各散法，有人用雞，都有人用鴨呢。你講到你講出个話，講到這心裡个話呢，你完全落毋到个儕，陳富明呢，啊，𠊎講話𠊎都，對方你就你，會可能你會不納到有隻人，會執行到隻人，啊，會對方隻人，你毋舒服毋滿意个，你敢敢講个名啊，你毋好樣形，啊，樣形都最好啊，像个對方你樣形，這个對方大眾，毋好一條竹竿打船人啊。講到啊，這毋做得啊，也毋會講到恁對天對地。 你咧，看鋪看來咧，你就你單儕知，甲若師傅知就好。 啊，係看鋪看來單儕知，若師傅知就好了。講到該會傳出个書啊，這毋好拿買，童書毋好拿買，該喊到單儕知。係佢賣出，或者佢賣書咯，賣个歷史咯。你講這个童書無？佢做出每月每日，會天狗食日，天狗食日，啊，會麼个雕刻，講到全部个制度个主要喎，你毋會講無个喎，你苦所以啊，你毋分明看到童書个聲勢，每月每日每時，天狗食日，啊，每月每時每日，天狗食日，該天，該樣个童書全部主要个，啊，過來這个三世緣，三世緣係麼呢？啊，你上世係麼人，下世麼个人，今世男下世女，啊，過來樣般形个樣个聲勢，呢，佢全部佢都做出來，故所以佢會讀出分自家聽，自家信儕可以信，呢，毋信儕，等佢毋會聽佢。樣樣好，你家講出个話，呢，講到都對天對地毋到啊，呢。 好了，毋知有別儕人知。愛像別儕去若屋問啊，啊，你又講分佢知又毋怕，這你毋知有。 哦，別儕去若屋問，你好講佢知。講到這个，你兜歷史講到，毋可以拿傳咯，毋好拿傳咯，正好咯，係照你樣講咯，著無？那你去想个，啊，你講到，係你講个對，這無用啊。千人聽，怕在一人識，會可能毋分明个人，啊，你都用愛，啊，你先聽一擺。 愛發分人知啊，無隻隻人愛知這種東西啊，生啊咧，無聽無恁凶，一聽咧2歲啊，無聽，真真个啦。 無聽無恁凶，一聽2歲。到麼个會聽到會衰，啊，你知道吧？你毋不納佢咯，你毋蘇吉佢咯，啊，聽到𠊎今下𠊎聽一擺，𠊎就知道毋不樣个話咧，毋隨合啊，毋隨合啊，講到咧。因為若會講到一條竹篙打船人啊，啊，𠊎就毋隨合了今下，毋係𠊎，𠊎都冷鬆對方你，陳富明，咧，啊，若个會毋對个就講毋對，𠊎毋係佮你相吵，𠊎毋係講壓，也毋係佮你來仰般形，𠊎佮你來對話先，𠊎毋係強，呀，𠊎但係，𠊎愛牽出來啊，你有幾多知啊，這个心理个方面啊，歷史个方面啊，呀。 啊，你毋好生事，毋需要个種，係好生事，你講出，發出分人知毋怕呀，啊，發出也好，做麼生事，做麼生事，好生事，你發出來个，个勇敢拗啊，係啊，你毋好生事，毋需要愛分人知啊，天个時機，毋需要愛分人知。呀，毋需要愛分人知。係講萬福呐，萬福，人，一年萬一年个人，各儕各儕人萬福。 啊，萬福今下𠊎喊你，啊，你回𠊎，下日你用video回𠊎。萬福加个麼意見，麼意思啊？阿會來了个，阿會个樣个，个歷史阿會排出个，你多啷佮𠊎來猜出來，愛照處理，愛照𠊎知个處理哦。𠊎係𠊎毋知，𠊎毋對，毋對是𠊎有罵你哦，呀，𠊎罵你哦，毋係罵你，𠊎罵你哦，咧。啊，萬福祈福，阿會來个來了啊，阿會來个歷史啊。啊，你多啷佮𠊎解釋出來，別人，啊，咧，你有video係你分明，你多啷解釋分𠊎聽。 萬福啊，萬福無事情个，你生生，佢應該辦个當然萬福，係啊，佢會萬福，你也毋需要講販賣，販賣，講佢無門呀。啊，你最要咧啊，你講初一十五咧啊，愛記得拜天拜神樣形，啊，該有都對對，啊， 該你講拜天拜神，拜天拜地，該个3歲孩兒細伙子都知係講信神个人啊呢。啊，該毋需要你交代了，該像自家人家講啊，像𠊎這个七老八八个人，該毋需要你陳鴻明交代了，該一定信神个人啊呢，信神个人啊呢，一定拜天地神明啊。一定个該个，呢，𠊎毋係講𠊎奉教拜天地神明話，對𠊎更毋對，係𠊎會回教拜天地神明，𠊎更毋對。啊，講到著，呢，有人毋使祈福也毋會倒楣，有人毋無樣𠊎係咪？無紙白符也毋會倒楣，無有人無紙五鬼毋會倒楣。外國人、歐西人啊，啊，日本人啊，該佢無紙白符紙五鬼，該毋係佢祖先，毋係佢祖公，啊，回教人啊，奉教人啊，無紙五鬼紙白符，該毋係佢祖先，呀，自家祖先啊，講到啊，自家拜神个人，自家係拜祖先嘛，該，教安，係拜祖先了，自家祖傳啊，祖先啊，分明無？啊，分明無先？啊，你，上海係你毋分明，都但係還愛人牽帶你分明。你正好背啊，背出來分眾人聽，背了以後來，千人聽怕在一人識講出个話。 保天个，保天个伯公保佑佢，恁樣去，毋需要講犯个分佢聽，係講佢無門來著啊。這下講來，天个時機啊，也會好時辰分人知啊，啊，也會好時辰分人知。 樣般天个時機，樣般喊做天个時機。人做事無人知啊，天做事無人知啊，人做事傳天理啊。該喊做天做事啊，這無人知啊，人做，天个做个生事講到，這無人知講到樣般講。天做个生事，人毋曉知，人做事傳天理。佢會，今下你會分雷公打，你敢毋知啊？啊，你會今下會沉忒世界，你乜毋知，係無呐？啊，講到喊到天做事都無人知，人做事傳天理，喊到。毋係講天个生事，自家人民人毋好知，自家就愛撐天理佮地理哇，對啊？人愛做，隻人愛做有个天理啊，做到有地理啊，正好啊，正有理啊，講到啊，都乜毋好知，佮毋好知，無天理，無地理哇，做隻人無天理，無地理哇。 你行个門啊，你个家庭个生事，你係，你Facebook有時辰分人知無啊？講一下。 這毋係講，這無落家庭个生事。你講這話就講心累啊，這毋係落家庭个生事啊，這家事不宜外傳啊，這家事不宜外傳啊。講到這生事，家事不宜外傳，毋係仰兜个生事，也背都毋好兜來費手勞力，聽毋來，這啊，老實講，也背个聽毋來。 你个兄弟會有麼生事？你个親戚會有麼生事？你个Facebook有分人知無啊？講一聲先。呀，你當然無分人知啊，毋會用別人講哦，天啊，天啊，19號時辰分人知，當然無啦。你又曉 若个屋下生事有注意書節無？有注意書理無？啊？係天个生事，天理地理有注書節啊，有做注出書理啊？若个有注出無？啊？講到有注出在書典無？係有注出在書典，一定分人讀出來，係無注出人就無讀出來。恁樣形，若這擺講到神類佮人類毋相同。這師傅，啊，𠊎毋係講強求你。 曉得若个生事，係講若屋下人生事，若兄弟生事，若親戚个生事，又無分人知个Facebook。會仰般人講哦，天个時機，啊，係屬於係一樣个了，呀， 毋一樣，毋一樣，陳鴻明。若家庭个歷史啊，若家庭个生事啊，你有注出書典無啊？注出歷史無啊？啊？係天理佮地理啊，這有注出書典啊，有注出歷史啊。若無書典、無歷史个人啊，啊？仰般來讀出來分人聽？人个先啊，天地神明啊，有注出啊，這乜先，這乜神，這保命个，仰般形个，仰般个來歷个，這毋好拿人佮神來，拿來費手勞力啊，毋對啊。 若兄弟生事，若親戚个生事，又無分人知个Facebook。會仰般人講哦，天个時機，啊，係屬於係一樣个了。 毋一樣，毋一樣。 該應該知，該應該分人知，也毋好分人知啊。人也毋應該愛知了啊，著無啊？啊，你會好壞生事咧，佢會順順過下去東西啊。啊，啥人咧做到，人咧做差毋多，差毋多。呀，啊，啥咧，初一十五啊，拜天過了拜伯公啊，一 拜天拜地拜神明，當時你交代。了信神个人一定拜天拜地拜神明。呀，當時你交代，3歲孩兒就知拜天拜地啊，拜神明啊，講到啊。啊，到尾你陳鴻明來講，毋需要。 天啊，伯公過了天啊，會保佑佢多多。啊，毋使要講愛知這自家東西啊，係佢愛問你啊，你正講佢聽，該無問東西，你毋使要用發出分人知个啊，發出分人知个，著無啊？你也講到啊，你也講，你也生事，你也講，你也最樣啊，來講到啦，講比。 你這就電子个講話啊，你嘴毋曉硬，你嘴毋曉硬，你硬膽啊，你大眾啊，費手勞力啊講話啊，啊，神類个生事毋好摎哦，你都愛自己个樣个嘴嘴靈靈，你電子無tahan啊，啊，你最好做簡單啊，做好來，做靚靚來拿炒菜个啲，看到个還有頭啊，講到啊，你炒菜啊，呀，你唱新年歌，𠊎聽到還歡喜哦，啊，menghibur啊，啊，這你對方眾人啊，𠊎講你聽啊，這對方眾人，對方大眾啊，毋好樣形啊，你講電子話啊，你嘴毋曉硬。 佢講，你今日翻破五班班人來對啊，你來Facebook講分人知啊，無kan，呀，啊，你就曉得係你有麼个生事，毋好你就無Facebook講分人知，呀，你就曉。 你做出來，用手啊，擺出來啊，人一定讀出來啊。講你嘴毋曉硬死啊，你這電子啊，你這班真正會毋曉硬無啊？你毋好樣講話，神類生事對方恁樣形，你啊，毋係，該毋係樣對位生事。 你个毋好那講，毋用半天天个時間啦，該韓國毋好時常分人知个，著無啊？啊， 天个生事講到做出有書節吧，有書理啊，呢。啊，有立場啊，有歷史啊。你電子，你嘴毋曉硬，你做出有歷史無？有書節無？硬膽个。 啊，該人也毋使要會知東西啊，啊，人也會當會使要啊，會知啊，係好个生事啊，好个生事。像你講啊，你每年講啊，每年吂識聽過咧，毋識聽過無話咩，每年聽無話咩啊，該毋好生事啊，講聽該毋好拿講出來啊，愛个人問，愛个人。 你根本樣風聲啊，𠊎講你聽，陳鴻明，你啊，毋好講你兜電子會，你啊，你兜心裡教裡生事，對方大眾啊，你啊，恁感動啊！𠊎講你聽啊，你毋分明个生事，你毋愛理會哪，你啊，你做你會，無分搭子樣樣形啊，看到歡喜，好笑，生趣，𠊎還歡喜啊，哈哈嘻嘻啊，哦啦啦，哦no，哦yes啊，你啊，毋愛講𠊎，𠊎孫啊還曉唱哦啦啦，哦no，哦yes啊，berarti還你風聲咯，你啊，你風聲咯。你對方大眾啊，心裡啊，你兜教裡生事，你毋好啊。你毋知啊？ 人有去問啊，你正好講分佢聽。該無問个人，你若講分佢，講分法律就分人聽得到。該人係聽好就毋怕，聽毋好，直直啊，講到講落啊。啥只有恁，啥个恁有人有知恁，只有咩還用現在你還有知恁啊？你係毋係隻隻聽好係恁好个生事無？ 知道好毋好，跟各人心个，你毋愛知咩好？叫別人無？有別人樣个咯，別人知白鬍子烏龜知麼个無？無kan，你都毋愛賠啦，你會恁痛？你莫發我心裡个啦，你毋愛啦，係哇？你毋分明个生事，你會執行責任，不立責任，你敢敢講出來？啊，係麼儕？啊，講到，會愛儕？𠊎毋suka个，會人賣到你，喊你講話。啊，你會人殺到你，喊你講話，你毋分明个生事，毋好講出來，毋好講若嘴毋曉硬了，樣形个電子話。 你啊，這種人，這無知白鬍哩啊，佢咩先樣人，啊，生佢出去就毋去拜。 𠊎乜講啊，外國人、歐洲人啊，你啊，日本人啊，你兜人回教个兜人啊，有知白鬍，有知烏龜無？佢乜無樣般，因為各人各人个祖先，各人各人个神法。對啊，各人各人个神，各人各人个教，分明無？毋好胡謅老闆。啊，佢毋會信，佢毋，人家講啊，電子機个，人家講啊，佢毋信神無神無鬼个，佢乜無搭笑佢。該發狂人啊，該樣个，該啊，天門堂个水，佢無講鬼。暗淡个。 白天甲罷工，啊，今日咪生活平平安安。啊，佢無多聽咧，無多聽咧，時啊，佢就毋會有麼生事了嘛。啊，你還毋愛解釋過來，解釋過來啊。啊，毋應該生事，毋需要講出來。啊，呀，毋需要生事，毋應該講出來。 啊，像你這啊， 生事你講出來啊。 啊，像你這樣喊到毋需要个生事啊，你毋需要講出來啊。你這樣真正毋需要對方教女啊，對方大眾啊，你毋需要你講个話啊，毋需要你交代交拜个話啊，你毋需要講出來啊。你恁多你兜講到，傳你兜个販賣販將恁多，毋係當一儕，講个開分你聽啊。你在仰个該Facebook肚，仰个YouTube肚去尋佢，啊，賣年房，麼个小賣、販賣，麼个東西，恁多，恁多，人家仰形來，啊，大師傅，大師傅恁多。 啊，𠊎就毋敢拗啊，係啊。這係毋好生事哦，這係天个時機哦，啊，你有曉得，像你屋下有麼生事，你親戚有麼生事，你兄弟有麼生事，你有曉得个Facebook毋好拿講出分人知，係啊。 你多多滴滴啦，講話啊，電子股，你有歷史無？有抄出分人看無？有修理無？你抄出分人看，有修理，有歷史，人一定讀出來啊。毋好若个生事pribadi生事，拿講出這大眾个，對方大眾心裡个生事，教女个生事，暗淡。 啊，你有曉得，像該天時間啊，天 啊，像這樣形啊，啊？ Untuk shio kuda pada tahun kuda api。 啊，像這樣形啊，該今晡日仰會講人聽，仰般形，仰般形，仰般形，販賣販將麼个東西。 Ciong dengan shio kuda. Nah, kalau terjadi tahun kuda dengan shio kuda ciong, kita harus kias atau meruat, membuang karma buruk, membuang sial, membuang energi buruk dengan melepaskan 1000 ekor burung. Karena ciongnya 聽佢，仰形，毋好電子話，今日該牌，毋分明个生事，毋好拿講，陳富明，對啊。你電子無今日牌，𠊎毋係講仰个你，對啊，強求你。𠊎做這條video， 𠊎也分這个該班人係咪惜你个人，tetap定這裡班demo。𠊎相信，因為該晡日查該晡日个video就定咯，這就𠊎tahan定，因為𠊎講哦有理啊，𠊎講个理節啊，對方你啊，𠊎毋係亂賠你啊，𠊎毋係撩你，𠊎毋係語言你啊。你做konten做好來，做靚靚來，毋好講个心理，你兜天理地理个生事，該你毋分明，無人知天理地理啊，係無照歷史，無照書典，無照傳本啊，無照傳啊。你講該兜通書無出了，啊？係樣講，𠊎會講到這為止，何時何日自家翻相遇，你平安𠊎順利，一定自家再相遇。